দুই হাজাৰ চৌবিছ নিৰ্বাচন সৰি এই নিৰ্বাচনত প্ৰত্বন্দ্বিতা কৰি নাহি দলৰে এবাৰ বেছ সক্ৰিয় অঁ আমি অৰ্্বত কেন্দ্ৰমন্ত্ৰী বিশ্বেশ্বৰ টুডু বিশ্বেশ্বৰূপ ক'ত কয়ে আপোনাৰ চৌবিছ নিৰ্বাচন ল'লে নাই কণ ৰ ল'লে তাই পাৰিব নাই মই টিকট্ৰ বঞ্চিত হোৱা কাৰণ লিপ পাৰিলে নাই যদি পাৰ্টি মতে টিকট দে থাকে নিশ্চিতভাৱে মই ল'ে প্ৰথমত লোকসভা যদি লোকসভা নহয় বিধানসভা ল'ে কাৰণ ক' ক'লে টিকেট পাইলে সেই কথাটো পাৰ্টি পচাৰিলে জনা পাৰিব কাৰণ ভাৰতীয় জনতা পাৰ্টিৰে যা নিষ্পত্তি হুই গোটেই সামূহিক নিষ্পত্তি ই ব্যক্তিগত নিষ্পতি নুহে তু পাৰ্টি ক' হিচাপে কণ নিষ্পত্তি কলে সেইটা মোৰ পচাৰিব সেই অধিকাৰ বি নাই ক'লে কিন্তু মই ভাবুচি পাৰ্টি কেবল যে এমএলএ এমপি হওয়াটা বড় কথা তা নু পার্টির বহুত প্রকার কাম অনিক কাম অন্যান্য কাম অ তেমন হুত পার সেই দৃষ্টি মতো টিকেট দইন আড়ি নথি আপনার ভাবুত কিছু চক্রান্ত হয়েছি আপনার টিকেট নদা বলে সেটা তো মুপারিনিবি থাইপরে সেটা পরবর্তী অবস্থায় যেত যদি খোঁড়তাল করা যায় হোত জনা পড়লে বি আমি ক্লিয়র হয়ে পার বিশ্ব দেখবে আপনার প্রথমথরপ্রাই সাংসদ ভাবে নির্বাচিত হলে সতেরোতম লোকসভায় এবং খুব কম দিন ভিতরে দল জাতীয় স্তরের বেশ আকটিভ হলে পার্টির জাতীয় সম্পাদক হলে বিভিন্ন রাজ্যের ইনচার্জ রে পরবর্তী সময় মধ্যে কেন্দ্রমন্ত্রী হলে গোটা জন কেন্দ্রমন্ত্রী জাতীয় স্তরের না কমি পড়ে জন সিটিং সাংসদ খুব হঠাৎ টিকেট কাট ভাবুনা এটা গোটা কেউ না কোটি গোটে ওশে যে বিজেপি সংগঠন অ্যা বিশেষ প্রভাবিত হব লোক মানুষ মানে ସଂଗଠନ ଭିତରେ କାମ କରୁଛନ୍ତି କେଉଁଠି ନା କେଉଁଠି ସେମାନେ ଆଉ ଗୋଟେ ମାନେ ସଂଗଠନର କିଭଳି ଭାବେ କାମ କରୁ ବୋଲି ଗୋଟେ ପ୍ରଶ୍ନ ଉଠିବ ନାହିଁ ସେଇଟା ସ୍ୱାଭାବିକ ରୂପ ସେ ଯେତେବେଳେ ମୋତେ ଟିକଟରୁ ବଞ୍ଚିତ କରାଗଲା ଲୋକସଭା ବିଧାନସଭାରୁ ବହୁତ ଆଡ଼ୁ ଏଇ ପ୍ରକାର ପ୍ରଶ୍ନ ଆସିଛି ମାନେ ପ୍ରଦେଶର ବିଭିନ୍ନ କୋଣ ଅନୁକୋଣ ତାର କାରଣ ମୁଁ ତ ବହୁତ ଆଡ଼େ ବୁଲୁଥିଲି ତେଣୁ କାର୍ଯ୍ୟକର୍ତ୍ତା ନେତା ମାନଙ୍କର ମନରେ ମଧ୍ୟ ବହୁତ ପ୍ରଶ୍ନ ଆସିଥିଲା এমতি কি বহুত কার্যকর নেতা জাঁতি যে মুচুালি নির্বাচন লড়ুছি কি না সমস্ত মনে রে তো লা মন্ত্রী তো নিশ্চিত ভাবে লড়বেই কিন্তু তা ভিতরে বি এই প্রকার পরিয়ারি হল কিন্তু মু যা ভাবু এ রাজ্য বা কেন্দ্র কেউ না কেউি মতো লাগুছে গোটে নিষ্পতি হল হয়ে প যদি মতে বিধানসভা লোকসভার লড়াই থে আপনার প্রধানমন্ত্রী কিংবা দলর জাতীয় সভাপতি কিংবা দল শীর্ষস্থরীয় নেতা সাক্ষাৎ করছেন ভিতরে কিন্তু টিকিট দিয়ে গলানি কিছু সে স্পষ্ট উত্তর জানা চাহিচ্ছেন সেমতি তো নির্বাচন ভিতরে বহু ব্যস্ততা ভিতরে এইসব বিষয় আলোচনা হয়ে না কিন্তু তাপরে মধ্যে যোন মানে কি আমাৰ ওড়া দায়িত্বৰে ঠাই নিৰ্বাচনক পাৰচালনা কৰাৰ আমাৰ কিছু কেন্দ্ৰীয় নেতা সাংৰে মু কথা হৈ য'দিনবি মোৰ টিকট মানে এমি হও নে বোলি আমাৰ অখিল ভাৰতীয় যিয়ে আমাৰ মহামন্ত্ৰী অঁ সংগঠন সি মানে এই বিষয়ে কথা হৈছিল আৰু গোটেই প্ৰকাৰ স্পষ্ট কৰি আগামী দিনত আপোনাৰ যাওঁ হ'ব গোটেই বহুত ভাল জিনিছ হ'ব ନିଶ୍ଚିତ ଭାବରେ ବର୍ତ୍ତମାନ ଦେଖିବେ ଓଡ଼ିଶାରେ ବିଜେପି ସରକାର ଗଠନ କରିଛି କେବଳ କନକ ବର୍ଦ୍ଧନ ସିନ୍ଧେଓଙ୍କୁ ଛାଡ଼ିଲେ ବାକି ସମସ୍ତେ ପ୍ରଥମଥର ପାଇଁ ମନ୍ତ୍ରୀ ଭାବେ ଦାୟିତ୍ୱ ଗ୍ରହଣ କରୁଛନ୍ତି ଆପଣଙ୍କର କିଛି ଭୂମିକା ରହିବ କି ଓଡ଼ିଶାରେ କିମ୍ବା ଦଳକୁ ସଂଗଠନକୁ ଆଗକୁ ବଢ଼ାଇବା ପାଇଁ କିମ୍ବା ସରକାର ସେଭଳି କିଛି ଆପଣଙ୍କର ଭୂମିକା ରହିବ ବୋଲି ଭାବିବ ଆମେ ଆଶା କରିବା କି ନିଶ୍ଚିତ ଭାବରେ ଦେଖନ୍ତୁ ପାର୍ଟି ତ କ'ଣ ଚାହିଁବ ନ ଚାହିଁବ ମୁଁ ସେଇଟା କହିପାରିବିନି କିନ୍ତୁ ମୋର ଆଗ୍ରହ ଅଛି ଯେଉଁ କଥା ଆପଣ କହିଲେ যে কনক বৰ্ধন সিং দে ছয় বহুত কম যি কি হুত নিৰ্বাচিত হৈ বিধায়ক হৈ বিভিন্ন দায়িত্বৰে সাংগঠনিক দায়িত্বৰে কাম কৰি কিন্তু চৰকাৰে হুত এটা প্ৰথম থৰপে কাম কৰিক ৰূপচে চৰকাৰ চলাই আগঠন কাম কৰিব বা আন্য কাম কৰিব ভিতৰত বহুত ফৰক অ তুণু মোৰ বি আগ্ৰহ অৰকাৰে আমাক অৰ্থাৎ পাঁচ বৰ্ষ ଅତି କମ୍ରେ ଯେଉଁଟା ଆମେ ଯଦି କହିପାରିବା ଏଇ ଟାର୍ ଯେଉଁ ପାଞ୍ଚ ବର୍ଷ ଟାର୍ମରେ ସରକାରକୁ କେମିତି ଆମେ ଠିକ୍ ଭାବରେ ଚଲେଇବା ସରକାର କେମିତି ଲୋକଙ୍କ ପାଖରେ ପହଞ୍ଚିକରି କାମ କରିପାରିବ ଏବଂ ଯଦି ଆବଶ୍ୟକ ପଡ଼େ ମୁଁ ତ ସ୍ୱ ଇଚ୍ଛାରେ ସ୍ୱ ଇଚ୍ଛାରେ କାମ କରିବି ସାରା ପ୍ରଦେଶରେ ଏଥିରେ ଦ୍ୱିମତ ନାହିଁ ଆଉ ଯଦି ପାର୍ଟି ମୋତେ ବେଶୀ ଟିକେ ଦାୟିତ୍ୱ ଦିଏ ଗୁରୁତ୍ୱ ଦିଏ ତାହା ମଧ୍ୟ ମୁଁ କରିବି ଥିଲେ ବିଶ୍ୱେଶ୍ୱର ଟୁ ଟୁଡୁ ପୂର୍ବତନ କେନ୍ଦ୍ରମନ୍ତ୍ରୀ ଯେଉଁଭଳି ଭାବେ ସେ ନିର୍ବାଚନ ପରେ ବର୍ତ୍ତମାନ ସେ ପ୍ରଥମ ପ୍ରତିକ୍ରିୟା ରଖିଛନ୍ତି ଏବଂ କିଭଳି ଭାବେ ନିର୍ବାଚନ କରାଯାଇଥିଲେ ଏବଂ ଦଳ ଯେଉଁ କେନ୍ଦ୍ରୀୟ ନେତୃତ୍ୱ ଅଛନ୍ତି ସେମାନଙ୍କ ସହିତ କ'ଣ ଆଲୋଚନା କରୁଛନ୍ତି ପରବର୍ତ୍ତୀ ଏ ତାଙ୍କର ରଣନୀତି କ'ଣ ରହିବ ପଦକ୍ଷେପ କ'ଣ ରହିବ ସେ ସମ୍ପର୍କରେ ଅଧିକ ସୂଚନା ଦେଉଥିଲେ କ୍ୟାମେରା ପର୍ସନ୍ ମନୋଜ କୋଷ କ୍ଷୀରଦ ପାଢ଼ୀ କନକ ନ୍ୟୁଜ୍